안녕하세요 레오라고 합니다 고음 조용 테스트를 시작할게요 웬만한 고음엔 자신이 있으니까 지금 바로 시작할게요 하이 A 하이 B 하이 C D C 아직까진 중저음이에요 이제 조금 음을 올려볼게요 벌써부터 후회가 밀려오지만 어차피 음은 더 올라갈게 뻔하니 그냥 바로 이어갈게요 하이 D 하이 E 하이 F G F 아직까진 중음 정도에요 이젠 된 이 선배가 비명을 질러요 있던걸 왜 시작한다고 했을까 이미 저지른 일은 돌이킬 수 없으니 끝까지는 불러야겠죠 하이 D I A I A H F C D 힘들다면 포기해도 괜찮아요 마지막은 한 번에 올려볼게요 이쯤 되니 가사마저 안 들리지만 상대한 몸부림다는 생각으로 끝까지 노래 한 번 불러볼게요 IG ID 에디션 XPG 끝났습니다 40번이에요 여기까지 올라왔으면 격이야 아멘